އަޅުމެން ހަމަ މިއަދުގެ މި ޕްރޮގްރާމްގެ ތެރެއިން ވަރަށް ހާއްސަ މައުލޫމާތުތަކެއް ފަށަމުން ވެސް ފާހަގަކޮށްލިން ހަމަ އެކި ދާއިރާއާ ގުޅުންހުރި މައުލޫމާތުތައް ގެނެސްދެމުން ދާއިރު، ދެން މި ދުވަސްކޮޅު އެންމެ ބޮޑަށް މި ޝޯ މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެވެނީ ތައުލީމީ ގޮތުން ހުރި އެކި އެކި ފުރުސަތުތައް. މަތީ ތައުލީމް ހާސިލް ކުރުމަށް ހަމަ ރާއްޖޭގަ ދަރިވަރުންގެ މި ހަމަ އާބާދީގެ ބޮޑު އިންސައްތައެއް ހަމަ ކިޔަވަމުން ދާ އިރު، މި އަންނަން އޮތް އަހަރުގަ ހުރި ފުރުސަތުތަކާ ބެހޭ ގޮތުން ވެސް ވާހަކަ ދައްކާލުމަށް އަޅުމެންގެ މި ޕްރޮގްރާމްގަ ހަމަ އެކި އެކި ކޮލެޖްތަކާ ޔުނިވަރސިޓީތަކާ ގުޅިގެން މައުލޫމާތު އެބަ ހިއްސާކުރަން. އެގޮތުން މިއަދުގެ މި ވަގުތުކޮޅު އަޅުމެން މި ހާއްސަކޮށްލަނީ ވިލާ ކޮލެޖްގެ، ވިލާ ކޮލެޖްގެ ފެކަލްޓީ އޮފް ޝަރީއާ އެންޑް ލޯ އިން 2026 ވަނަ އަހަރު ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފައިވާ ޕްރޮގްރާމްތަކާ ހަމަ މި ވިލާ ކޮލެޖް އިޚްތިޔާރު ކުރަންވީ ކީއްވެގެން ކަމާ މި މައުލޫމާތުތައް ހިއްސާކޮށްލުމަށް އަޅުމެންނާއެކު މި ގަޑީގަ ހަމަ ސްޓޫޑިއޯގަ އެބަ އިންނެވި އަލްއުސްތާޛާ އާއިޝަތު ޚަލީލާ އަބްދުއް ސައްތާރު، ސީނިއަރ ލެކްޗަރަރ، ފެކަލްޓީ އޮފް ޝަރީއާ އެންޑް ލޯ، ވިލާ ކޮލެޖް. ވަރަށް ބޮޑަށް މަރުޙަބާ. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ އަލްޙަމްދުލިއްލާހް، ޝުކުރިއްޔާ. 2026 ވަނަ އަހަރު ހަމަ ގައިމުވެސް މި ވިލާ ކޮލެޖްއަކީ ވަރަށް ގިނަ ދަރިވަރުން ތައުލީމް ހާސިލް ކުރަމުން ދާ ތަނެއް. އެހެންނަމަވެސް ހަމަ ދެން ކުރިއަށް މިއޮތް އަހަރުގަވެސް މި ވަރަށް ބައިވަރު ފުރުސަތުތަކަކާ އެ މައުލޫމާތެއް ހިއްސާ ކޮށްލަދެއްވުމަށް ތި ވަޑައިގެންނެވީ. ކޮބާތޯ ކުރިއަށް ހުރި މި ތައުލީމީ ގޮތުން ހުރި ފުރުސަތުތަކަކީ ފެކަލްޓީގަ؟ އާދެ، އަޅުގަނޑުމެން މި ފެކަލްޓީ އޮފް ޝަރީއާ އެންޑް ލޯގަ ހަމަ ތި ވިދާޅުވިހެން ވަރަށް ގިނަ ދަރިވަރުން ކިޔަވާދޭ. އަޅުގަނޑުމެންގެ މި ޖެނުއަރީ ސެމިސްޓާ، 2026 ވަނަ އަހަރުގެ ޖެނުއަރީ ސެމިސްޓާގަ މިހާރު ހުޅުވާލާފަ ހުރި މި ކޯސްތަކަކީ އަސްލު އެއީ ޑިގްރީ ޕްރޮގްރާމްތައް ވެސް އެބަހުރި، މާސްޓަރސް ޕްރޮގްރާމްތައް ވެސް އެބަހުރި. ދެން ޑިގްރީ ޕްރޮގްރާމްތަކުގެ ތެރޭގަ ބެޗްލަރ އޮފް ޝަރީއާ އެންޑް ލޯޔާ، ބެޗްލަރ އޮފް ޕޮލިޓިކަލް ސައިންސް އެންޑް އިންޓަރނޭޝަނަލް ރިލޭޝަންސް އަދި އެލްއެލްބީ އެބައޮތް. ދެން މީގެ މި ބެޗްލަރސް އޮފް ޝަރީއާ އެންޑް ލޯ ޕްރޮގްރާމަކީ ޚާއްޞަކޮށް މި ގާނޫނީ ދާއިރާ ހަމަ މި ބެޗްލަރ އޮފް ލޯ ވެސް މި ދެ ޕްރޮގްރާމަކީ މި ގާނޫނީ ވަކީލުންނަށް އަދި ޝަރުއީ ދާއިރާ މަސައްކަތް ކުރަން ބޭނުންވާ ފަރާތްތަކަށް ޚާއްޞަކޮށް މި ފެކަލްޓީގަ ހިންގާ ޕްރޮގްރާމެއް. ދެން މި އަޅުގަނޑު ދަންނަވާނީ މި ވަރަށް ކާމިޔާބު މި ޕްރޮގްރާމްތަކެކޭ. މީގަ މި ދިވެހިރާއްޖޭގެ މި ބާ ކައުންސިލުން އިންތިޒާމް ކުރާ މި ބާ އެގްޒާމްގައި އަޅުގަނޑުމެންގެ ކޯސް ފުރިހަމަ ކުރާ ދަރިވަރުން ބައިވެރިވެގެން ވަރަށް ރަނގަޅު ނަތީޖާ މި ހޯދާ. ދެން މިދިޔަ އަހަރުގެ މި އެންމެ ފަހުން މި އަހަރު އެންމެ ފަހުން ބޭއްވި ބާ އެގްޒާމްގެ ނަތީޖާ ވަރަށް ފަހުން އިއުލާން ކުރިއިރުގަ އަޅުގަނޑުމެންގެ ބެޗްލަރ އޮފް ޝަރީއާ އެންޑް ލޯ، އަޅުގަނޑު މިދެންނެވި ވިލާ ކޮލެޖް ފެކަލްޓީ އޮފް ޝަރީއާ އެންޑް ލޯ، ބެޗްލަރ އޮފް ޝަރީއާ އެންޑް ލޯ ހާސިލް ކޮށްފަ ތިބި ދަރިވަރުން އިމްތިހާނު ހަދައިގެން މުޅި އެންމެ މަތީ ވަނަ ހޯދި ދަރިވަރުންގެ ތެރޭގަ އެއްވަނައިގަ ވެސް އުޅެނީ އަޅުގަނޑުމެންގެ ދަރިވަރެއް. އެއީ މި ޓޮޕް އެޗީވަރސް ބާ ކައުންސިލުން ކަނޑައަޅާނެ. އޭގެ ތެރޭގަ ދެން ހަމަ ތިންވަނައެއް ވެސް ގޮސް އޮތީ އަޅުގަނޑުމެން ކޯސް ފުރިހަމަ ކުރި ދަރިވަރެއް. ދެން އޭގެ ކުރީ އަހަރު މިދިޔަ އަހަރުގެ ބާ އެގްޒާމްގަ މި 14 ދަރިވަރުން މަތީ ވަނައިގަ ބާ ކައުންސިލުން ހިމެނޭ، އޭގެ ތެރެއިން ހަތް ދަރިވަރުންނަކީ އަޅުގަނޑުމެންގެ ފެކަލްޓީގެ ދަރިވަރުން. އެހެންވީމަ ބެޗްލަރ އޮފް ޝަރީއާ އެންޑް ލޯ، ބެޗްލަރ އޮފް ލޯ ކިޔަވާ ދަރިވަރުންނަށް ދިވެހިރާއްޖޭގަ މަތީ ތައުލީމު އެ ދާއިރާއިން ކިޔެވުމަށް އެންމެ ރަނގަޅު ފުރުސަތުތައް ތަނަވަސްވެފަ ހުރި ތަނަކީ އަޅުގަނޑު ދަންނަވާނީ ހަމަ އަޅުގަނޑުމެންގެ ފެކަލްޓީ އޮފް ޝަރީއާ އެންޑް ލޯއޭ. ދެން އޭގެ އިތުރުން އަދި ޑިގްރީ ޕްރޮގްރާމް އަޅުގަނޑުމެންގެ ބެޗްލަރ އޮފް ޕޮލިޓިކަލް ސައިންސް އެންޑް އިންޓަރނޭޝަނަލް ރިލޭޝަންސް. އެއީ މިހާރު މި ކުރިއަރަމުން އަންނަ މި ސިޔާސީ ދާއިރާ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ވަރަށް މިހާރު ތަނަވަސްވެފަ މިއޮންނަނީ. އެހެންވީމަ އޭގަ މި އެ ދާއިރާގަ މި އިލްމީ ގޮތުން ކިޔަވައިގެން ކުރިއަށްދާން ބޭނުންވާ ދަރިވަރުންނަށް އެ ފުރުސަތު ވެސް އެބަ. މިހާރު އަޅުގަނޑުމެންގެ ދެ ބެޗު ކުރިއަށްދޭ، ޖެނުއަރީ ސެމިސްޓާގަސް މިހާރު އެ ހުޅުވާލާފަ އެބަ. ދެން މި މާސްޓަރސް ޕްރޮގްރާމްތައް އެބަހުރި އިނގޭތޯ ހަމަ މި ޖެނުއަރީ ސެމިސްޓާއިން ހުޅުވާލާފަ. އޭގެ ތެރޭގަ މި ވަރަށް ޚާއްޞަ އާ ޕްރޮގްރާމްތަކެއް އެބަހުރި. އޭގެ ތެރޭ މި އަދި މިހާރު އަޅުގަނޑުމެންގެ މި ކުރިއަށް ދާ ޕްރޮގްރާމަކީ ޔުނިވަރސިޓީ އޮފް ވެސްޓް އޮފް އިންގްލެންޑްގެ މި އެލްއެލްއެމް އިން ބިޒްނަސް އެންޑް ފައިނޭންސް ލޯ. އެއީ އަސްލުގަ މި އެލްއެލްބީ ނުވަތަ މި ބެޗްލަރ އޮފް ޝަރީއާ އެންޑް ލޯ ހަދައިގެން ބައިވެރި މި ވެވޭ ޕްރޮގްރާމް. އަދި އޭގެ އިތުރުން ބިޒްނަސް ދާއިރާއިން ކިޔަވައިގެން، ފައިނޭންސް ދާއިރާއިން ކިޔަވައިގެން ތިބޭ ފަރާތްތަކަށް އެ ޕްރޮގްރާމްގެ ބައިވެރިވާނެ، އިނގިރޭސި ވިލާތު ޕްރޮގްރާމް. މި އެލްއެލްބީ ޕްރޮގްރާމަކީ ޔުނިވަރސިޓީ އޮފް ވެސްޓް އޮފް އިންގްލެންޑްގެ ޕްރޮގްރާމެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ފެކަލްޓީގެ އެބަ ހިނގާ މި ޔުނިވަރސިޓީ އޮފް ވެސްޓް އޮފް އިންގްލެންޑްގެ އެލްއެލްބީ ޑިގްރީ ޕްރޮގްރާމާ އެލްއެލްއެމް މާސްޓަރސް ޕްރޮގްރާމް. ދެން އޭގެ އިތުރުން މިހާރު މި އަޅުގަނޑުމެންގެ އިތުރު މާސްޓަރސް ޕްރޮގްރާމްތަކެއް ހުންނާނެ، އެލްއެލްއެމް އިން އިސްލާމިކް ފައިނޭންސް، އެލްއެލްއެމް އިން ކޯޕަރޭޓް ގަވަނަންސް، އެލްއެލްއެމް އިން މި އަލްޓަނޭޓިވް ޑިސްޕިއުޓް ރިޒޮލިއުޝަން، އޭޑީއާރް. މި ޕްރޮގްރާމްތަކަކީ މި ގުޅުންހުރި ދާއިރާއަކުން ޑިގްރީ ހާސިލްކޮށްފަ ތިބޭ ފަރާތްތަކަށް ހަމަ ކުރިމަތިލެވޭ ޕްރޮގްރާމްތައް މި ޕްރޮގްރާމްތަކަކީ. މި ޖެނުއަރީ ސެމިސްޓާގެ ހުރި މައިގަނޑު މުހިއްމު މި ޕްރޮގްރާމްތަކަކީ. އަނެއް މި ވަރަށް ކުރު ގޮތަކަށް ވިދާޅުވެއްޖެ ހަމަ ހުރި ފުރުސަތުތަކުގެ ވާހަކަ. ދެން މި މައިގަނޑު ގޮތެއްގަ ހަމަ ވަރަށް ބައިވަރު ފުރުސަތުތަކެއް އެބަހުރި ތައުލީމީ ގޮތުން. އަދި އެހެން ކޯހެއް ފުރިހަމަ ކޮށްފަ ވެސް ހަމަ މި ދާއިރާ އިޚްތިޔާރު ކުރަން ބޭނުންވެއްޖެއްޔާ އެބަހުރި ފުރުސަތުތަކެއް. ދެން ބޮޑަށް ފަރުމާ ކުރެވިފަ މިހިރީ ކޮން މިސާލަކަށް ދެންމެ ތި ފާހަގަކޮށްލެވި ވާހަކަޔާ ގުޅިގެން ހަމަ މިސާލަކަށް ވަކި ދާއިރާއަކުން ކިޔަވާފަ ދާއިރާ ބަދަލުކޮށްލަން ވެއްޖެ، ދެންމެ ތި ފާހަގަކުރެއްވިތަ ވަކި އެއްޗެއް ކިޔަވާފަ ހުރެއްޖެފަ ދެން މި ދާއިރާއިން ކުރިއަށް ދާން ވެއްޖެ އެކަހަލަ ފުރުސަތުތަކެއް ވެސް އޮވޭ ބާނޫނިއްޔާ ކިހިނެއްތޯ ކޯސްތައް ފަރުމާ ކުރެވިފަ މި ވަނީ؟ މިހާރު މި ޑިގްރީ ޕްރޮގްރާމްތަކީ އަސްލުގައި ހަމަ އޭ ލެވެލް ހަދާ ދަރިވަރުންނަށް މި މަތީ މަރުހަލާ ކިޔުމަށް ފުރަތަމަ ޑިގްރީއެއް ކިޔެވުމަށް ތައްޔާރުކުރާ ޕްރޮގްރާމްތައް. ދެން މި އޭ ލެވެލްގެ މި މަތީ މި އެޗްއެސްސީއާ އެއްކޮށް، އެޗްއެސްސީ ސީ ފާހަށްވުރެ މަތި ހޯދާ ނޫނީ މި ފައުންޑޭޝަން ލެވެލް ނޫނީ ސެޓްފިކެޓް ހަތަރެއްގެ ލެވެލް ފުރިހަމަ ކުރާ ދަރިވަރަކަށް ހަމަ މި ގާނޫނީ ދާއިރާއިން ކުރިއަށް ދިޔުމަށްޓަކާ ނޫނީ މި ސިޔާސީ ދާއިރާގެ ކުރިއަށް ދިޔުމަށް ބޭނުންވާ ކުދިންނަށް ވެސް މިރޭ ޑިގްރީ ޕްރޮގްރާމް. ދެން މާސްޓަރސް ޕްރޮގްރާމް އަޅުގަނޑު މި ދެންނެވީ ހަމަ އެއީ، މިސާލަކަށް މި އެލްއެލްއެމް އިސްލާމިކް ފައިނޭންސަކީ އަސްލުގައި އެއީ މިހާރު ތިބޭފުޅުން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭނެ ދިވެހިރާއްޖޭގަ މި އިސްލާމިކް ފައިނޭންސް ދާއިރާ ވަރަށް ކުރިއަރަމުން ފުޅާވަމުން ދަނީ. އެހެންވެ އެ ދާއިރާގަ މަސައްކަތްކުރާ މި ވަކީލުންނަށް ނޫނީ ގާނޫނީ ގޮތުން، މި އަމަލީ ގޮތުން މި އެ ދާއިރާގަ ހަރަކާތްތެރިވާ ފަރާތްތައް އިތުރަށް ކުރިއަށް ދިޔުމަށްޓަކާ މި ފަރުމާކޮށްފަ ހުރި ޕްރޮގްރާމްތަކެއް އެލްއެލްއެމް އިސްލާމިކް ފައިނޭންސް. އަދި އެ ޕްރޮގްރާމް ވަރަށް ޚާއްޞަ އެއްކަމެއް އެބަ އެއީ އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ފަރުމާކޮށްފަ ހުރީ މި މެލޭޝިޔާގެ މި އިންސީފް ގްލޯބަލް ޔުނިވަރސިޓީއާ ގުޅިގެން. އެހެންވީމަ އިންސީފް ގްލޯބަލް ޔުނިވަރސިޓީގެ ބައެއް މާއްދާތަކެއް ހުންނާނެ. އެއީ މި އޭގެ މި އެފަރާތުން އަސްލު އޭގަ މި ސެޓްފިކެޓް، މައިކްރޯ ކްރެޑެންޝަލް ސެޓްފިކެޓް ދޫކުރާ މި ބައެއް މާއްދާތައް. އެއީ ވަރަށް ޚާއްޞަ ޕްރޮގްރާމެއް އަސްލުގައި. އޭގެ މާނައަކީ އެ ޕްރޮގްރާމް ފުރިހަމަ ކުރާ ދަރިވަރުންނަށް ވިލާ ކޮލެޖުން އެލްއެލްއެމް އިސްލާމިކް ފައިނޭންސް ލިބުމާ އެކީގަ އަދި އިންސީފް ގްލޯބަލް ޔުނިވަރސިޓީން ދޫކުރާ، އެފަރާތުން ކަނޑައަޅާފަ ހުރި މާއްދާތައް ފުރިހަމަ ކުރާ ފަރާތްތަކަށް ދޫކުރާ މައިކްރޯ ކްރެޑެންޝަލް ސެޓްފިކެޓް އެފަރާތްތަކަށް ލިބޭނެ. އެ ދާއިރާގަ ކުރިއަށް ދިޔުމަށްޓަކާ ލިބޭ ވަރަށް ބޮޑު ފުރުސަތެއް އެއީ. ހަމަ އެގޮތަށް މިހާރު މި ވިޔަފާރީގެ ދާއިރާ ވަރަށް ބޮޑަށް ކުރިއަރަމުން މިދަނީ. އެ ދާއިރާ ބޭނުންވާ މި ގާނޫނީ މި ގޮތުން ބޭނުން ކުރިއަށް ދިޔުމަށްޓަކާ ވަރަށް ގިނަ ފުރުސަތުތަކެއް ވެސް މިހާރު މި އެފަރާތްތަކަށް މި ފަހިވަމުން މިދަނީ. އެހެންވީމަ އޭގެ ތެރެއިން އެއްކަމެއް މިސާލަކަށް އަޅުގަނޑުމެން މި އޭޑީއާރް ޕްރޮގްރާމާ ކޯޕަރޭޓް ގަވަނަންސް ޕްރޮގްރާމް މި. ދެން މި ޕްރޮގްރާމްތަކަކީ ދަންނަވަންތޯ މި މާސްޓަރސް ޕްރޮގްރާމްތަކީ އެއް އަހަރުގެ ޕްރޮގްރާމްތަކެއް އިނގޭތޯ. މި ތިން ސެމިސްޓާ މި އިންނަނީ. މި ވިލާ ކޮލެޖުގެ އެލްއެލްއެމް ޕްރޮގްރާމްތަކަކީ އެއީ އެލްއެލްއެމް އިސްލާމިކް ފައިނޭންސް، އެލްއެލްއެމް އީޑީއާރް، ދެން އެލްއެލްއެމް ކޯޕަރޭޓް ގަވަނަންސަކީ އެއީ ދެ ސެމިސްޓާގަ ކިޔަވާފަ ތިންވަނަ ސެމިސްޓާގަ މި އިންނަނީ މި ރިސާޗް މި މަސައްކަތް. ދެން މިހާރު ތައުލީމީ ދާއިރާގަ ކުރިއަށް ދެވެނީ އަސްލުގަ މި ރިސާޗް ހަދައިގެން. އެއީ މިހާރު އެންމެ މުހިންމު އެއް ކަމަކީ. އެއީ ކޮންމެ މީހަކުވެސް އެމީހެއްގެ އަމަލީ މައިދާނުގަ މަސައްކަތް ކުރާ ދިރާސާ ކުރަން ބޭނުންވާނެ. އެހެންވީމަ އެއީ އަސްލުގަ މި ދެ ސެމިސްޓާ ކިޔަވާފަ ތިންވަނަ ސެމިސްޓާ ދިރާސާ ހަދާނެ. ދެން އެލްއެލްއެމް މި ޔުނިވަރސިޓީ އޮފް ވެސްޓް އޮފް އިންގްލެންޑްގެ އެލްއެލްއެމް ޕްރޮގްރާމް، އެލްއެލްއެމް އިން ބިޒްނަސް އެންޑް ފައިނޭންސް ލޯގަ އޭގެ ވެސް އިންނާނެ މި ދިރާސީ މަސައްކަތް، އަނެއް ރިސާޗް މަސައްކަތް. އެއީ އަސްލުގަ ތިން ސެމިސްޓާގަ އެއް އަހަރު ދުވަހުން ފުރިހަމަ ކުރެވޭ މި ޕްރޮގްރާމްތައް. ދެން އަޅުގަނޑުމެންގެ މި ހުރިހާ ޕްރޮގްރާމްތަކަކީ ޑިގްރީ ވެސް އަދި މާސްޓަރސް މި ބާ ކައުންސިލުން އެޕްރޫވް ކޮށްގެން، އެމްކިއުއޭ މި އެޕްރޫވް ކޮށްގެން ހިންގާ ޕްރޮގްރާމްތަކެއް އިނގޭތޯ މި ޕްރޮގްރާމްތަކަކީ. އާދެ. ވަރަށް ތަފްސީލްކޮށް އަޅުމެންނަށް ތި ކިޔައިދެއްވީ ހަމަ ހުރި ފުރުސަތުތަކާ ކުރިއަށް ދެވެން ހުރި ގޮތްގޮތަށް. ދެން މި ހަމަ ވަރަށް ބޮޑަށް މި ތައުލީމްގެ ވާހަކަ ދައްކާލާ އިރު، މަތީ ތައުލީމްގެ ވާހަކަ ދައްކާލާ ހާއްސަ ގޮތެއްގަ ހަމަ ޑިގްރީ އެއީ މިހާރު ބުނަނީ ހަމަ ފެށުމޭ. އާދެ، އާދެ. ނަމަވެސް އޭގެ ފަހަތަށް ހަމަ ސްޕެޝަލައިޒް ވާން، ވަކި ދާއިރާއަކުން ސްޕެޝަލައިޒް ވާން ބޭނުންވެއްޖެ ކަމަށް ވާނަމަ، އެ ފުރުސަތުތައް ވެސް ހަމަ ގައިމުވެސް އޮންނާނެ. އާދެ. ޑިގްރީއެއް ހަދާފަވާ ފަރާތަކުން މިސާލަކަށް ވިލާ ކޮލެޖްގެ ކޮންކަހަލަ ފުރުސަތުތަކެއް ވަކި ދާއިރާއަކުން މިސާލަކަށް އެ ހުރީ ކޮންކަހަލަ ފުރުސަތުތަކެއްތޯ އަދި މާސްޓަރސް ނޫނަމަ އިތުރަށް ސްޕެޝަލައިޒް ވުމަށް ހުރި ފުރުސަތުތަކަކީ ކޮބާތޯ؟ މިހާރު އަޅުގަނޑުމެންގެ ޑިގްރީ ޕްރޮގްރާމްތަކެއް ހަމަ ވަރަށް ގިނަ އެބަ ބައިވެރިވަޑައިގަންނަވާ މި ބައެއް ދާއިރާތަކުން ކިޔަވާ ވިދާޅުވެފަ ތިއްބެވި ބޭފުޅުން އެ ބޭފުޅުންގެ ޕްރޮފެޝަން ބަދަލުކުރައްވަން ވެގެން. އެހެންވީމަ އެވެސް އެއް ފުރުސަތެކޭ އިނގޭތޯ. އެހެން މިހާރު މި އެއް ދާއިރާއަކުން ކިޔަވާފަ ހުއްޓަސް އެހެން ދާއިރާއަކުން މި ކުރިއަށް ދިޔުމަށް ޝައުގުވެރިކަން ހުންނަ ފަރާތްތަކަށް އަޅުގަނޑުމެންގެ ބެޗްލަރ އޮފް ޝަރީއާ އެންޑް ލޯ ޕްރޮގްރާމް ވެސް އަދި އެލްއެލްބީ ޕްރޮގްރާމްގެ ވެސް ބައިވެރިވެ. ދެން މި ފުރަތަމަ ޑިގްރީ ކިޔަވައިގެން އިތުރަށް ސްޕެޝަލައިޒް ވާ ދާއިރާތައް އަޅުގަނޑު މިދެންނެވީ. މިސާލަކަށް މި ފައިނޭންސް ދާއިރާ ނުވަތަ ބިޒްނަސް ދާއިރާގަ ކިޔަވާފަ ހުރި ފަރާތަކަށް ހަމަ އަޅުގަނޑުމެންގެ މި ކޯޕަރޭޓް ގަވަރނަންސާ، އެލްއެލްއެމް އިސްލާމިކް ފައިނޭންސާ މި ދާއިރާތަކުގަ ހަމަ ކުރިއަށް ދެވޭނެ. ކޮންމެހެން މި ނުޖެހޭ އޭނަގެ ފުރަތަމަ ޑިގްރީއަކީ ލޯ ހަދާފަ ހުންނާކަށެއް. އެހެންވީމަ އެހެން ދާއިރާތަކުން ކިޔަވާފަ ތިބޭ ފަރާތްތަކަސް މިސާލަކަށް ބިޒްނަސް ފެކަލްޓީގަ ކިޔަވާފަ ހުރި ދަރިވަރަކު ބިޒްނަސް ކިޔަވައިގެން ފައިނޭންސް ކިޔަވާފަ ހުރި ދަރިވަރަކަށް ހަމަ އެލްއެލްއެމް އިސްލާމިކް ފައިނޭންސްގަ މި ކުރިއަށް ދެވިދާނެ. ހަމަ އެގޮތަށް މި ކޯޕަރޭޓް ގަވަނަންސް ޕްރޮގްރާމްގެ ކުރިޔަށް ދެވިދާނެ. ދެން މިހާރު އަސްލުގަ މި ކޯޓުން ބޭރުގަ މައްސަލަ ހައްލު ކުރުމާ މި އާބިޓްރޭޝަން މިހާރު ވަރަށް ފުޅާ ދާއިރާގެ ދިވެހިރާއްޖޭގެ އަސްލުގަ ޕްރެކްޓިސް ކުރޭ. ދެން ބޮޑެތި ކުންފުނިތަކުން އަދި މި ދައުލަތުގެ މި އިދާރާތަކުން ވެސް އެކަހަލަ ކަންތައްތަކަށް އެބަ މި ކުރިޔަށް ދިއުމަށް ފުރުސަތު ދެއްވާ. އެހެންވެ، އެ ދާއިރާތަކު މަސައްކަތް ކުރަން ބޭނުންވާ ފަރާތަކަށް ވަރަށް ޚާއްޞަ ޕްރޮގްރާމެއް މި އެލްއެލްއެމް އިން އަލްޓަނޭޓިވް ޑިސްޕިއުޓް ރިޒޮލިއުޝަން، އޭޑީއާރް، މި އެލްއެލްއެމް އޭޑީއާރް ޕްރޮގްރާމަކީ އަސްލުގަ. ދެން އަދި އަޅުގަނޑު އެއްތަންކޮޅެއް ފާހަގަކޮށްލަން ބޭނުން އިނގޭތޯ. މިހާރު އަޅުގަނޑުމެންގެ ޑިގްރީ ޕްރޮގްރާމްއަކީ އަސްލުގަ މި ލޯޔަރުންނަށް މި ވަޑައިގަންނަވަން ތިއްބަވާ ބޭފުޅުންނަކީ ނުވަތަ ގާނޫނީ ދާއިރާގަ މި މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަކީ މި ވާންޖެހޭނީ ވަރަށް ޕްރެކްޓިކަލް މަސައްކަތެއް ކުރައްވާ ބޭފުޅުން. އެހެން އަޅުގަނޑުމެން އެކަމަށްވެސް އަޅުގަނޑުމެންގެ ފެކަލްޓީގަ ދަރިވަރުންނަށް ޚާއްޞަ ޕްރޮގްރާމްތަކެއް ހިންގަ. މިހާރު އަޅުގަނޑުމެންގެ މޫޓިންނާ މިކަހަލަ މި ވަކާލާތު ކުރުމުގެ ހުނަރު ދަސްކޮށްދިނުމަށް މި ކޭސް ރިވިއު ކުރުމާ މި ހުރިހާ ކަންތައްތަކަށް އަޅުގަނޑުމެންގެ މި ފެކަލްޓީގަ ވަރަށް މަސައްކަތް ކުރާ. އަޅުގަނޑުމެންގެ މި ފެކަލްޓީ ހުންނަ ވަރަށް ޚާއްޞަ މި އެކަމަށް ޚާއްޞަކޮށް ތައްޔާރުކޮށްފަ ހުންނަ މޫޓު ކޯޓު ވެސް. އެހެންވެ މޫޓު ޕްރޮގްރާމްތަކާ މި ކަންތައްތަކަކީ އެއީ ވަރަށް ފުޅާ ދާއިރާގަ އަޅުގަނޑުމެން ދަރިވަރުންނަށް ހަމަ އަމަލީ ތަޖުރިބާ، މި ހަގީގީ ކޯޓުގަ އަމަލީ ތަޖުރިބާ އެމީހުންނަށް ލިއްބައިދިނުމަށްޓަކާ މި ތައްޔާރުކޮށްފަ ހުންނަ ހިންގާ ޕްރޮގްރާމްތައް. ދެން އަޅުގަނޑުމެންގެ މި ޑިގްރީ ޕްރޮގްރާމްތަކުގެ ދަރިވަރުންނަކީ ދިވެހިރާއްޖެ ތަމްސީލް ކުރުމަށް ރާއްޖޭން ބޭރުގަ މި ތަފާތު މި ގައުމުތަކުގެ އިންތިޒާމް ކުރާ މި ބައިނަލްއަޤްވާމީ މޫޓިންނާ އާބިޓްރޭޝަން ޕްރޮގްރާމްތަކުގެ ބައިވެރިވެ މަތީ ކާމިޔާބު ހޯދާ ދަރިވަރުން. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ކޮލެޖުގެ ފަރާތުން، ފެކަލްޓީގެ ފަރާތުން އެ ދަރިވަރުން ބައިވެރިވަނީ އެކަމް ދިވެހިރާއްޖެ ތަމްސީލް ކުރޭ. އެހެންވީމަ އެވެސް ހަމަ އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް މި ކޮލެޖުގެ ފަރާތުން، ފެކަލްޓީގެ ފަރާތުން މި ފަހިކޮށްދޭ ފުރުސަތުތަކެއް ހަމަ. އިތުރަށް ލިބޭ ފުރުސަތުތަކެއް ހަމަ އިނގޭތޯ. މަތީ ތައުލީމް ހާސިލް ކުރަން ހާއްސަކޮށް މި ޝަރީއާ ދާއިރާ، ލޯ ދާއިރާގަ ހަމަ މަތީ ތައުލީމް ހާސިލް ކުރައްވަން ވިލާ ކޮލެޖް މި އިޚްތިޔާރު ކުރަންވީ ވަރަށް ގިނަ ސަބަބުތަކެއް ތި ފާހަގަކުރީ. އޭގެ ތެރެއިން ދެން އެންމެ ޝަހުއަށް ފާހަގަކޮށްލެވޭ ލެވުނު އެއްކަންތައް މި ބާ އެގްޒާމްގެ ނަތީޖާ. ބާ އެގްޒާމް ތިން އަހަރު މިހާރު މިވަނީ ބާއްވަމުން ދާތާ. ދެން މި ވިލާ ކޮލެޖުން މިވަނީ ހަމަ މި ފެކަލްޓީން މިވަނީ ހަމަ ވަރަށް ޝަރަފްވެރި ހަމަ އާދެ، އަޅުގަނޑުމެންގެ ދަރިވަރުން ފާސްވާ ނިސްބަތްވެސް ހަމަ ވަރަށް މަތި އިނގޭތޯ. މި އެ ހަމަ ވަރަށް އުފަލާއެކު އަޅުގަނޑުމެން ފާހަގަކުރަން. ހަމަ އެގޮތަށް އެންމެ މަތީ ވަނަ ލިބޭ ދަރިވަރުންގެ ތެރޭގަ އަޅުގަނޑުމެންގެ މި ބެޗްލަރ އޮފް ޝަރީއާ އެންޑް ލޯ، އެލްއެލްބީ ކިޔަވާ ދަރިވަރުން އޭގެ ތެރޭގަ ހިމެނުމަކީ އެއީ އަސްލުގަ އެހެން ކުދިންނަށް އަޅުގަނޑުމެންގެ ފެކަލްޓީގަ ކިޔެވުމަށް މި ޝައުގުވެރި މި ވާނެ ކަމެއް އަސްލުގައި. އެ މާނައަކީ ކިޔަވާ ދިނުން ރަނގަޅިއްޔޭ، އެމީހުން އިމްތިހާނަށް ތައްޔާރުކޮށްދޭ ގޮތް ރަނގަޅިއްޔޭ އަސްލުގަ. އަޅުގަނޑުމެންގެ ދަރިވަރުންނަށް ޚާއްޞަކޮށް މި ބާ އެގްޒާމަށް ތައްޔާރު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ތަފާތު މި ހަރަކާތްތައް ހިންގަން. އެއީ މި ބާ އެގްޒާމް ގާތްވާ ވަރަކަށް އަޅުގަނޑުމެން އެ ފަރިތަ ކުރުމަށްޓަކާ ވެސް ހަމަ ކުދިންނަށް ޚާއްޞަ ޕްރޮގްރާމްތައް މި ފެކަލްޓީގެ ފަރާތުން މި ހިންގަން. އެހެންވީމަ އޭގެ ނަތީޖާވެސް ވަރަށް ރަނގަޅު އިނގޭތޯ. އާދެ. ދެން ހަމައެކަނި އިމްތިހާނަށް ތައްޔާރު ކުރުމެއް ނޫން، ހަމަ މި ދެންމެ ވާހަކައިން ވެސް ހަމަ ފާހަގަކުރެވިފަ ހަމަ އަމަލީ ގޮތުން ވެސް މި ތައްޔާރުވުމަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކޮލެޖުން ކުރައްވާ ކަމަށް. ކޮންކޮން މި ކަންތައްތަކެއްތޯ މި އަމަލީ މައިދާނަށް ތައްޔާރު ކުރުމަށްޓަކާ މި ކޮލެޖުން؟ މިހާރު މި ވަކާލާތު ކުރުން ފުރަތަމަ ކަމަކަށް އަސްލުގަ މި ކިޔަވާ ނިންމައިގެން ބާ އެގްޒާމް ހަދައިގެން ދެން އެ ބާ ކައުންސިލުން ކަނޑައަޅާފަ ހުންނަ ޓްރޭނިން ނިމިގެން އޭނަ ހުވާ ކުރީމަ ދެން އޭނަ މި ވަކީލަކަށް މި ވަނީ. ދެން ޝަރުއީ ދާއިރާއަށް ފުރަތަމަ މި ވަންނަން. އެހެންވީމަ އެއީ އަސްލު ދޮރު ހުޅުވޭ ހިސާބު. އެހެންވީމަ އެ ހިސާބަށް އަޅުގަނޑުމެން އެކުދިން ގެންދިޔުމަށްޓަކާ މި އަމަލީ މައިދާނުގަ ވަކީލަކު ކުރަންޖެހޭ ގާނޫނީ ދާއިރާ ކުރިއަށް ދިޔުމަށްޓަކާ ކުރަންޖެހޭ ވަރަށް ގިނަ ކަންތައްތަކެއް ހުރޭ. ޚާއްޞަކޮށް މިހާރު ކޯޓުތަކުގަ ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާނެ މިހާރު މި ލައިވްކޮށް ވެސް ދައްކާ ބައެއް ސެޝަންތަކުގަ ހަމަ ވަކީލުންނަކީ ވަރަށް ބުރަ މަސައްކަތްތަކެއް ކޮށްގެން މި ހައްގުތައް ހިމާޔަތް ކުރުމަށްޓަކާ ހައްގުތައް މީހުންނަށް ކަށަވަރު ކޮށްދިނުމަށްޓަކާ މަސައްކަތް ކުރައްވާ ފަރާތް. އެހެންވީމަ އެކަމަށް ބޭނުންވާ މި އަމަލީ މި ގޮތުން މީހުންނަށް ބޭނުންވާ މި ފުރުސަތުތައް އަޅުގަނޑުމެން މި ފަހިކޮށްދެނީ މި ކޯޓު ތެރެއިން އެމީހުން އަހުލުވެރި ކުރުމާ، ކޭސް ރިވިއު ކުރުމާ، މި ޑްރާފްޓިންނާ، މިހެން ގޮސް މި އެ ދާއިރާ ބޭނުންވާ ވަރަށް ގިނަ. ދެން ރާއްޖޭގަ މިހާރު އަލަށް ތައާރަފްވަމުން އަންނަ ތަފާތު ގާނޫނުތައް، އެ ގާނޫނުތަކަށް އަހުލުވެރި ކުރުވުމާ، މިހާރު މި ކޮންމެ ގާނޫނެއް އަލަށް އަންނައިރުގަ މި ވަރަށް ގިނަ މަސައްކަތްތަކެއް މި ކުރަންޖެހޭ ގާނޫނުތަކަށް މި އަހުލުވެރި ކުރުވުމަށްޓަކާ. އެހެންވީމަ އެކަމަށް ޚާއްޞަ ޕްރޮގްރާމްތައް ވެސް އަޅުގަނޑުމެން ހިންގަން ފެކަލްޓީގެ ތެރޭގަ. ދެން މި ވިލާ ކޮލެޖްގަ ހަމަ ވަރަށް މި ދަރިވަރުންނާ ގާތުން މަސައްކަތް ކުރައްވާކަން ހަމަ އަބަދުވެސް ކޮންމެ ފެކަލްޓީއަކުވެސް އައިސް މިހެން އަޅުމެންނަށް ދެކެވޭ ވާހަކައެއް އެނގެން އެބަދޭ. މި ކީއްވެގެންތޯ މި ޝަރުއީ ދާއިރާއިން އަދި ލޯ ދާއިރާއިން ތައުލީމް ހާސިލް ކުރާ ދަރިވަރުން ވިލާ ކޮލެޖް އިޚްތިޔާރު ކުރަންވީ؟ އާދެ، އަޅުގަނޑު ދެންމެ މިދެންނެވި ވަރަށް ގިނަ ސަބަބުތައް. އެހެންވީމަ، އާދެ، އެ ހުރިހާ ސަބަބުތަކަކީ އަސްލުގަ އަޅުގަނޑަށް ދެންނެވޭނީ އަސްލުގަ ވިލާ ކޮލެޖް އެ އިޚްތިޔާރު ކުރުމަކީ އެއީ އެންމެ މި ރަނގަޅު ގޮތްކަމަށް މި ދާއިރާގެ ކުރިއަށް ދިޔުމަށްޓަކާ. ދެން އަޅުގަނޑު މިހާރު ކުރިން ދަންނަވާލަން ހަނދާން އޮތް އެއްވާހަކަ އަޅުގަނޑުމެންގެ ދަރިންނަށް އަމަލީ ގޮތުން އެހީތެރިކަން، މި ދަރިވަރުންނަށް އަމަލީ ގޮތުން އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ މިހާރު ރެސިޑެންސް ޖަޖްގެ މި ގޮތުގަވެސް މި އަޅުގަނޑުމެންގެ މި ވަރަށް މި އިސް ސީނިއާ ޖަޖެއް އަޅުގަނޑުމެންގެ ފެކަލްޓީ މަސައްކަތް ކުރައްވާނެ ދަރިވަރުންނަށް ބޭނުންވާ މިކަހަލަ ހުރިހާ މަސައްކަތެއް. އެހެންވީމަ މި ދަރިވަރުން ހަމަ ބޭނުންވާ ކޮންމެ ހިނދެއްގަ ހަމަ މި އެބޭފުޅާ މި އިންނަވާނެ. އެއީ އަސްލުގަ ވަރަށް މަދުން ނޫނިއްޔާ މި ނުލިބޭ ފުރުސަތެކެއް އެއީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ފެކަލްޓީގަ މި ޚާއްޞަ މި ބޭފުޅެއްގެ ގޮތުގަ ރެސިޑެންޓް ޖަޖެއްގެ ގޮތުގަ މަސައްކަތް ކުރައްވާނެ މި ކުރީގެ ސީނިއަރ ޖަޖް. އެހެންވީމަ އެއީވެސް އަސްލުގަ ހަމަ އެއްވެސް ކަމެއް ނޭނގިއްޖެ، އެއްވެސް ކަމެއް ސާފު ނުވެއްޖެ، ކޯޓު ތެރޭގަ ކަންތައްތައް ހިނގާގޮތް، ޝަރީއަތްތައް ނިމޭގޮތް ކިހިނެއްކަން، ޝަރީއަތްތަކުގަ މި ވާހަކަ ދައްކަން ޖެހޭ ގޮތާ މި ހުރިހާ ކަންތައްތަކެއް ހަމަ މި ވަރަށް ފުރިހަމައިން އަސްލު އަޅުގަނޑުމެންގެ މި ދަރިވަރުންނަށް މި އެކުދިންނަށް ކެރުނު ހިތްވަރެއް އޮތީ އިނގޭތޯ ހަމަ. އެހެންވީމަ އެ ފުރުސަތު ހުރީ ފަހިވެފަ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އަސްލުގަ މި ވިލާ ކޮލެޖް އިޚްތިޔާރު ކުރުމަކީ އެއީ ފެކަލްޓީ އޮފް ޝަރީއާ އެންޑް ލޯ ވިލާ ކޮލެޖްގެ އިޚްތިޔާރު ކުރުމަކީ ޝަރުއީ އަދި ގާނޫނީ ދާއިރާއިން ކުރިއަށް ދިއުމަށްޓަކާ އަދި މިހާރު ޑިގްރީ ހާސިލްކޮށްފަ ތިބި ފަރާތްތަކުން ވެސް އިތުރު މަތީ މަރުހަލާގެ މާސްޓަރސް ލެވެލްއަށް ކުރިއަށް ދިއުމަށްޓަކާ އަޅުގަނޑު ދެންމެ މި ދެންނެވި ޕްރޮގްރާމްތައް އެބަހުރި. ދެން އޭގެ އިތުރުން އަޅުގަނޑު ކުރިން ދެންނެވި ބެޗެލަރ އޮފް ޕޮލިޓިކަލް ސައިންސް އިންޓަރނޭޝަނަލް ރިލޭޝަންސްއަކީ ވެސް އެއީ އަޅުގަނޑުމެންގެ މި ފެކަލްޓީގެ މިހާރު ހިންގާ ޕްރޮގްރާމް. މިހާރުވެސް ދެ ބެޗު ކުރިއަށް ދިޔަ ޖެނުއަރީ ސެމިސްޓާ މި އަޅުގަނޑުމެންގެ ތިންވަނަ ބެޗް އިރާދަކުރެއްވިއްޔާ މި ކޯހުގަ ކުރިއަށްދާނެ. މިހާރު އެއީވެސް އަސްލުގަ ވަރަށް ފުޅާ ދާއިރާއިން އަޅުގަނޑުމެންގެ މި ރާއްޖޭގަ ތިބެގެން ހަމަ މަތީ ތައުލީމް ހާސިލުކުރުމުގެ ފުރުސަތު ރާއްޖޭގެ ކޯސްތައް ވެސް އަދި ބޭރުގެ ކޯސްތައް ވެސް އަޅުގަނޑުމެންގެ ފެކަލްޓީ ހުރުމަކީ އެއީ ވިލާ ކޮލެޖް އިޚްތިޔާރު ކުރަން ޖެހޭ ހަމަ މުހިއްމު އެއް ސަބަބު އަސްލު. އެހެންވީމަ ހަމަ ވިލާ ކޮލެޖުން މި ހުރި ފުރުސަތުތަކުގެ ވާހަކަ ދައްކާލާ އިރު މިހާރު މިވަނީ ހަމަ މި ދަރިވަރުންނަށް ބައިވެރިވާން މި އެޕްލިކޭޝަންސްތައް ހުޅުވާލާ. އާދެ، ވިލާ ކޮލެޖް ވެބްސައިޓުގަ އިންނާނެ އެޕްލިކޭޝަން މި ހުޅުވާލާފަ މިހާރު ވަނީ. އެޕްލިކޭޝަން މި މުއްދަތު ހަމަވާ ތާރީޚަކީ އަސްލުގަ 15 ޑިސެމްބަރު. ދެން ހަމަ ވަރަށް ގިނަ ފަހަރަށް ހަމަ އެޕްލިކޭޝަން އެކްސްޓެންޑް ވެސް ކުރޭ. އެކަމް މިހާރު އޮތީ މި އެޕްލިކޭޝަން މި މުއްދަތު ހަމަވަނީ މި މާދަމާ. އެހެންވީމަ އަޅުގަނޑު އަސްލު އުއްމީދު ކުރަން މި ކޯހުގަ މި އަޅުގަނޑު ދެންމެ މި ދެންނެވި ހުރިހާ ކޯސްތަކަށް ހަމަ ވަރަށް ފަހި ފުރުސަތުތަކެއް އެބަހުރި. ކޯސްތަކަށް ކުރިމަތިލައްވަން ބޭނުންފުޅުވާ ހުރިހާ ފަރާތްތަކުން އެޕްލިކޭޝަން ފުރުއްވާފަ މާދަމާ އެޕްލިކޭޝަން މި ސަބްމިޓް ކުރައްވާނެ ކަމަށް. ދެން މި ޑިގްރީ މި ފުރިހަމަކޮށް މާސްޓަރސް މި ކުރިމަތިލައްވާ ބޭފުޅުންނަށް ގުޅޭ ދާއިރާއަކުން ޑިގްރީއެއް އޮތުން އެއީ ޝަރުތެއް. ދެން ޑިގްރީއަށް މި ވަންނަން ބޭނުންވާ މި ފަރާތްތަކަށް މި އޭލެވެލްގެ މި 3 ފާސް އެއީ މި އެޗްއެސްސީ ހިމަނައިގެން، އެޗްއެސްސީން ސީ، ދެން އޭލެވެލްގެ މާއްދާތަކުން މި ދަށްވެގެން އީ ފާސް އޮންނަން ޖެހޭނެ. ދެން އެލްއެލްބީގެ 3 ފާސް، ދެން ވިލާ ކޮލެޖުގެ ޑިގްރީ ޕްރޮގްރާމްގެ 2 ފާސް، ދެން ނޫނީ ސެޓްފިކެޓް ލެވެލް 4ގެ ކޯހެއް ފުރިހަމަކޮށްފަ ހުރި ނޫނީ ފައުންޑޭޝަން، މި އެއީ މި އެމްކިއުއޭ އެކްރެޑިޓް ކޮށްފަ ހުރި ފައުންޑޭޝަން ކޯހެއް ފުރިހަމަކޮށްފަ ހުންނަ ދަރިވަރުންނަށް ކުރިމަތިލެވޭނެ. ދެން ވިލާ ކޮލެޖުގަ އޮންނާނެ މި ފައުންޑޭޝަން ފޯ ލޯ ވެސް. މިހާރު މި އެއީ އޭލެވެލް ޝަރުތު ހަމަ ނުވާ ކުދިން ޑިގްރީއަށް ވަންނަން މި ދާއިރާއިން ކުރިއަށް ދާން ބޭނުންވާ ކަމަށް ވަންޏާ، މި ފައުންޑޭޝަން ފޯ ލޯ ކޯހަށް ވެސް މިހާރު ޖޮއިން ކުރެވޭނެ. އެ ކޯސް ނިމުނީމަ ހަމަ ސީދާ ޑިގްރީ ޕްރޮގްރާމަށް ބައިވެރިވެވޭ ގޮތަށް. ކިހާ ދުވަހެއްގެ؟ އެއީ 1 އަހަރު ދުވަހުގެ. އެހެންވީމަ ވަރަށް ބައިވަރު ފުރުސަތުތަކާ އެކީގަ މި ހަމަ އެ ފުރުސަތުގެ މައުލޫމާތު ހިއްސާ ކުރައްވަން ތި ވަޑައިގެންނެވީ. ދެން މާދަމާއޭ މި މުއްދަތު ހަމަވަނީ. މާދަމާ، އާދެ. އެހެންވީމަ އޭގެ ކުރިއަށް ހަމަ އެއްވެސް މައުލޫމާތެއް އޮޅުން ފިލުވާ އެކަހަލަ އެއްވެސް ކަމެއް ކުރަން ބޭނުންވެއްޖެ ހަމަ ތިކޮޅަށް ވަޑައިގެން ވެސް ގުޅުއްވައިގެން ވެސް އެ މައުލޫމާތު ހޯދާ. އާދެ، މި ވިލާ ކޮލެޖުގަ މި ހަމަ ގުޅުއްވޭނެ، ވިލާ ކޮލެޖް ވެބްސައިޓުގަ އިންނާނެ ހަމަ މި ގުޅުއްވޭނެ ނަންބަރު. އެހެން ވިލާ ކޮލެޖުގެ ވެބްސައިޓްގަ ގުޅުއްވާ ނަންބަރު އީމެއިލް ހުންނާނެ. އެހެންވީމަ އެޕްލިކޭޝަން ބޭނުންވާ އެއްވެސް މައުލޫމާތެއް ސާފުކުރުމަށް ބޭނުންވެއްޖެ ހަމަ އަޅުގަނޑުމެން އެކަމަށް މި އެހީތެރިވެ މި ދޭނަން އިނގޭތޯ. ދެން އަދި އެއްތަންކޮޅެއް އިނގޭތޯ އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން ހަމަ ވަރަށް މުހިއްމު އެއްތަންކޮޅެއް. އަޅުގަނޑުމެންގެ މި ބެޗްލަރ އޮފް ޝަރީއާ އެންޑް ލޯ ޕްރޮގްރާމް، ޕޮލިޓިކަލް ސައިންސް ޕްރޮގްރާމް ހަމަ އެގޮތަށް މި އެލްއެލްއެމް އިސްލާމިކް ފައިނޭންސް، އެލްއެލްއެމް އޭޑީއާރް، ދެން އެލްއެލްއެމް އިން ކޯޕަރޭޓް ގަވަނަންސް ޕްރޮގްރާމްތަކީ އޮންލައިންކޮށް ބައިވެރިވެގެން އޮންލައިންކޮށް ކުރިއަށް ގެންދެވޭ މި ޕްރޮގްރާމްތައް. އެހެންވީމަ ކޮންމެހެން މިތަނަށް ހާޒިރުވާކަށް ނުޖެހޭނެ، އަންނާކަށް ނުޖެހޭނެ ކުލާހަށް. ދެން ޔުނިވަރސިޓީ އޮފް ވެސްޓް އޮފް އިންގްލެންޑް ޕްރޮގްރާމްތަކީ އެއީ ހާޒިރުވެގެން ފިޒިކަލީ ކުލާހަށް އައިސްގެން ކިޔަވަންޖެހޭ ޕްރޮގްރާމްތައް. އެހެންވީމަ އެތަންކޮޅު އަޅުގަނޑު ކުރިން ދަންނަވާލަން ހަނދާން ނެތުނީ އެތަންކޮޅު އިތުރުކޮށްލީ އިނގޭތޯ. މި އުސްތާޒާގެ ވާހަކައިން ހަމަ ފާހަގަކުރައްވައިފި ހަމަ ކޮބައިތޯ ހުރި ފުރުސަތުތަކަކީ އަދި ކީއްވެގެންކަން ވިލާ ކޮލެޖް އިޚްތިޔާރު ކުރަންވީ. ހަމަ ތައުލީމީ ގޮތުން ހަމަ މި ވަރަށް ގިނަ ކާމިޔާބީތަކެއް ހޯދާފަ މިވަނީ މި ފެކަލްޓީން ވެސް. ދެން ނިންމާލުމުގެ ކުރިން ދަރިވަރުންނަށް ހަމަ އެންމެ ފަހު ބަހެއްގެ ގޮތުގަ ކީކޭތޯ ދަންނަވާނީ؟ އާދެ، މި ވިލާ ކޮލެޖުގަ މި އަޅުގަނޑުމެންގެ ފެކަލްޓީ އޮފް ޝަރީއާ އެންޑް ލޯގެ ޕްރޮގްރާމްގެ ކުރިއަށް ދާން ބޭނުންވާ މި ދަރިވަރުންނަށް ދަންނަވާނެ އަސްލުގަ އަޅުގަނޑުމެންގެ މި ފެކަލްޓީގަ ކިޔަވާދެއްވާ ހަމަ ވަރަށް ތަޖުރިބާކާރު މި ބޭފުޅުން، ދެން ދިވެހިރާއްޖޭގެ ބޭފުޅުން، ރާއްޖޭން ބޭރުގެ ބޭފުޅުން، ދެން ވިޒިޓިން ލެކްޗަރާސްގެ ގޮތުގަސް މި ހަމަ މި ވަރަށް މި ކޯޓްތަކުގެ ފަނޑިޔާރުން ވެސް ވަޑައިގަންނަވާ އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ފޯރުކޮށްދެއްވަން. ދެން ފުންނާބު އުސް ގާނޫނީ ވަކީލުން ވެސް ކިޔަވާދެއްވާ. އެހެންވީމަ އެކުދިންނަށް ހަމަ ވަރަށް ރަނގަޅު ކިޔެވުމުގެ މާހައުލެއް އެބަ މި ދެން ވަރަށް މުހިއްމު އެއްކަމެއް އެއީ ވަޒީފާ އަދާ ކުރަމުން ކިޔެވުމުގެ ފުރުސަތު ފަހިވާތީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ކުލާސްތައް ވެސް މި ހުންނަނީ ވަޒީފާ ނިމިގެން، ކިޔެވޭ ގޮތަށް. އެހެން ކުލާސްތަކުގަ ކިޔެވުން މި ފެށެނީ ބައެއް ދުވަސްދުވަހު 6ކުން، އަނެއް ބައި ދުވަސްދުވަހު 7ކުން. އެހެން 6ކާ 7ކުން ފަށާ ދުވަސްދުވަހު މި ރޭގަނޑު މިވަނީ 6ކާ ރޭގަނޑު 10ކާ ދޭތެރޭގަ. އެހެން ވަޒީފާ އަދާ ކުރަމުން މި ކިޔަވަން ބޭނުންވާ ފަރާތްތަކަށް ވެސް އެ ފުރުސަތު އެބައޮތޭ. އެހެންވީމަ މި ފުރުސަތުގެ މި ބޭނުން ހިފާ މި އެއީ އަސްލު އަޅުގަނޑުމެން އެދުމަކީ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މިކޮޅަށް ވަޑައިގެން އަޅުމެންނާ ހަމަ ވަގުތުކޮޅެއް ހުސްކޮށްލައްވާތީ މައުލޫމާތު ހިއްސާކޮށްލަ ދެއްވީތީ. ދެން އުއްމީދަކީ ހަމަ ވަރަށް ކާމިޔާބު އަހަރަކަށް 2026 ވަނަ އަހަރުވެސް ވެގެން ދިޔުން. ޝުކުރިއްޔާ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.